พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลายแถมครั้งหนึ่ง ซึ่งวันนี้เป๋นวันจันทร์ตี้ 19 เดือนกุมภาพันธ์ พุทธศักราช 2567 ซึ่งก็ตรงกับขึ้น 10 ค่ำ เดือน 5 เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ส่งสัญญาณไปต๋ามไปตี้แม่ข่ายวัดปากตางเจริญ ผู้อำนวยก๋าน ท่านพระครูอภิวัฒนวิกรม ได้ส่งไปต๋ามกระแสอินเทอร์เน็ตทั่วๆ ไป มีเจ้าของสถานีวิทยุหลายตี้หลายแห่งมีจิตเป๋นกุศล ได้นำเกาะเกี่ยวเอารายก๋านนี้ไปออกอากาศหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ได้ฮับฟังจากสถานีวิทยุ บางพ่องก็ฟังจากโทรศัพท์ เพราะได้ถ่ายทอดสดอยู่ ได้หันตึงตั๋วตึงต๋นตึง ได้ฟังตึงเสียง วิทยุก็ได้ฟังเฉพาะเสียง ถ้าได้เปิดโทรศัพท์ผ่อก็ได้หันตึงฮูป ตึงเสียง นี่ทันสมัยปอออกศรัทธาญาติโยมทั้งหลาย ถ้าไปเปิดดูในเฟซ กดจื้อว่าพระครูสังวรศิราภิรักษ์ มันจะขึ้นมา จะหันแบบ หันฮูป หันภาพ สดๆ ในขณะตี้ออกรายก๋านอยู่ ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศล เป๋นสิริมงคล แก่สถานีวิทยุทุกตี้ทุกแห่ง เป๋นบุญเป๋นกุศลแก่เจ้าหน้าตี้ทุกท่าน เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมทั้งหลาย ตี้มีใจ๋ฝักใฝ่ในพระธรรมเตสนา อันเป๋นสาระกำสอนของพระบวรสัมมาสัมพุทธเจ้า อาตมาได้นำเอารายก๋านมรดกธรรมกำเมือง มาปบปะกับคณะศรัทธาสาธุชนทุกวันจันทร์ เวลา 6 โมงเถิง 7 โมงเจ๊า ตี้ได้นำเอาพระธรรมเตสนาเจ้ามหาวงศ์แตงอ่อน มาเตสน์เตสนาทุกวันจันทร์ตี้ผ่านมานั้น บัดนี้ได้เดินทางมาเถิงเจ้ามหาวงศ์ผูกตี้ 9 ละ ผูกตี้ 9 ในต๋อนตี้ 8 ในผูกตี้ 8 จะขอย้อนเล่าหื้อฟังสักน้อยนึ่ง เปื้อหื้อเกิดความเข้าใจ๋ต่อเนื่อง หลังจากตี้ปี้นางแตงอ่อน อ้ายเต๊อะ เป๋นอ้าย ตี้อยู่เมืองบาดาล มีความสังหรณ์ใจ๋ว่านางแตงอ่อนตี้อยู่เมืองโกสีเนี่ย ตี้มนุษย์เอาไปเป๋นกู้ครองนั้นน่ะ เอ้ย คงจะเป๋นอันตราย ก็ขึ้นมา ก็มาหันใส่นางแตงอ่อนนั่งอยู่ตี้ข้างเกาะทราย ก็เลยไต่ถามไปมา โอ้ เป๋นเรื่องราวเป๋นอย่างอี้กา เอา ทำต๋อนใค่ได้กั๋นเนี่ย โอ้ แป๋งหน้าอ่อนต๋าอ่อนมาขอ มีเรื่องบ่เป๋นเรื่อง บ่ไต่บ่ถาม เถิงต้นสายป๋ายเหตุ แล้วก็มาขับไล่ใส่ส่งกั๋นอี้ มาไล่กั๋นเหมือนหมูเหมือนหมาอี้ มันบ่มี บ่นับบ่ถือกั๋นโลดนี่ ปี้จายเกิดความโขดความเกลียด แค้นในใจ๋ตี้ เจ้ามหาวงศ์ขับไล่ไสส่งนางแตงอ่อน อันเป๋นน้อง ก็จวนไปฮ่ำไปเฮียน เปื้อจะได้กระถมคาถา เปื้อจะได้มนต์ เปื้อจะได้ลงไปในเมืองบาดาล เพราะจะลงไปบ่ได้ เพราะนางบ่มีมนต์เนี่ย นางบ่มีมนต์ตี้จะลงไปเมืองบาดาล ส่งหื้อกู้ ส่งหื้อสหายปิ๊กไปก่อนเต๊อะ ข้าจะอยู่กับน้อง จะไปฮ่ำไปเฮียน ส่วนปี้ของนางแตงอ่อนก็ปาเปื้อจะไปหาพระฤๅษี เปื้อจะไปฮ่ำไปเฮียน ส่วนสหายเปื้อนของปี้จายก็ลงไปเมืองบาดาล ไปเล่าเหตุก๋ารณ์หื้อแก่พญา แก่หมู่ตังหลายตี้อยู่ในเมืองบาดาล ปี้จายก็ได้เดินทางไปกับน้อง เปื้อไปฮ่ำไปเฮียนเข้าป่าเข้าดงไป ส่วนอามาตย์ตี้มาตวยกั๋นปิ๊กไปเมืองบาดาล ไปเล่าเหตุก๋ารณ์หื้อตี้นางแตงอ่อนได้ถูกพญากาสีขับไล่ไสส่ง เขามีความโขดความเกลียดเนี่ย โยธาอามาตย์พร้อมใจ๋กั๋นนะ หมู่จักเข้ตังหลายนั่นแหละ พร้อมใจ๋กั๋นขึ้นมาเมืองบาดาล โอ้ หันใผกิ๋นหมดอะ คนมาอาบน้ำ คนมาซักผ้าซักเผ้อในแม่น้ำกิ๋นหมด เรื่องฮ้อนฮ้ายเหล่านี้ไปเถิงหูของเจ้ามหาวงศ์ละ เจ้ามหาวงศ์ฮู้ละ โอ้ จะต้อง มันเป๋นฝีมือของหมู่พญาจระเข้แน่นอน จะต้องมาแก้แค้นข้าแน่นอน ตี้คนล้มหายต๋ายจากไป เพราะจักเข้กาบไปกิ๋นอย่างง่ายดายเนี่ย หมู่จักเข้ตังหลาย ขอย้อนกล่าวเถิงนางแตงอ่อนตี้ไปกับปี้จาย เปื้อจะไปเซาะหาสถานตี้ฮ่ำตี้เฮียนวิชาอาคม เปื้อจะลงไปเมืองบาดาลดังกล่าว หลายวันหลายคืนก็บ่ปะใผตี้ไหน พระฤๅษีก็บ่มี จ๋นในตี้สุด ปี้จายของนางแตงอ่อนเกิดเป๋นเจ็บไข้ได้ป่วยในก๋างป่า ล้มหายต๋ายจากไปต่อหน้าต่อต๋าของนาง นางได้ฮับความเศร้าโศกเสียอกเสียใจ๋ เถิงต๋ายลืมไปละ เมื่อเหตุก๋ารณ์เป๋นอย่างอั้น ฮ้อนไปเถิงวิสุกรรมเบื้องบน ตี้บุตรเตวดาส่องลงมาหันเหตุก๋ารณ์ ผู้มีบุญมีวาสนา ได้ฮับความ จะได้ความวิบัติอย่างอั้น เถิงก๋านล้มหายต๋ายจากไป ใจ๋ปิ๊กลงมา ใจ๋ลงมาเอาน้ำต้นกันตีมาหดมาหล่อปี้จายและนางแตงอ่อน โอ้ สะดุ้งตื่นขึ้นมา โอ้ เป๋น ฟื้นขึ้นมาเนาะ มีตั๋วมีต๋น เป๋นมนุษย์ตี้สวยงาม เป๋นมนุษย์ตี้สวยงาม ผลสุดท้ายก็มาจะขอ โอ้ ขออนุญาตบวช จะบวชบำเพ็งปารมีอยู่ตี้ในป่าตี้เนี้ย มีความปอใจ๋ ขอบวชเป๋นพระฤๅษี วิสุกรรมยังบอกว่า เออ เมื่อต้านตัดสินใจ๋อั้นก็จะเสกศาลา เออ สิเป๋นตี้อยู่ตี้อาศัย และวิสุกรรมเตบุตรบ่นบอก ส่ง เป๋นบอกแถมท้ายว่า นางบ่ต้องกั๋วเน่อ ลูกนางยังมีจีวิตอยู่ นะ ลูกนางยังมีจีวิตอยู่ หมายเถิงลูกตี้เกิดมาต๋อนตี้นางกาไวเอาใส่ไหไปฝังอะ ตี้มีเตวดาจื้อนางสุจาดามาจ้วยไว้นั่นน่ะ ปอศรัทธาญาติโยมคงจ๋ำได้ วิสุกรรมเปิ้นบอกว่า เดี๋ยวนี้ลูกของเจ้ายังมีจีวิตอยู่เน่อ เมินนานเนี่ยเจ้าจะได้ปะลูกของเจ้าเน่อ เอ้ นางจะได้ปะแต๊กำบ่าแต๊ ปอศรัทธาญาติโยมตังหลาย พระธรรมเตสนาต๋อนตี้ 8 ก็จบลงเพียงแค่นั้น วันนี้ เจ๊านี้ เฮาลองมาฟังมหาวงศ์แตงอ่อนต๋อนตี้ 9 เรื่องราวจะเป๋นอย่างใดนั้นก็ขอเอาต้านตังหลายได้สดับฮับฟังเป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตะตา โพธิสัตโต สุจาตายะ อนุรักขิโต อนุกัมเมนะ วะยันติ ติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนา ใค่ปุ้นเครื่องก๋าลำบาก ปุ้นตุ๊กข์ยากตะลน ได้เอาต๋นไปรอดเวียงแก้วยอดเนรปาน จึ่งได้หื้อตานข้าวน้ำวัตถุพร่ำต๋ามมี ศีลดวงดีห้าแปด ได้กดแขวดฮักษากับตั๋วกับต๋น บ่เมามัวประมาท คือบ่ละขาดภาวนา ปากั๋นมามวลหมู่ ตั้งหน้าอยู่ฟังธรรม จุ่งดาจ๋ำติดต่อ ต๋ามบาทข้อบาลีว่า ตะตา โพธิสัตโต ดังนี้ บัดนี้ ตะตา โพธิสัตโต ในกาละนั้นหนอ พระตี้ไหว้ตรงญาณ คือวิสุกรรมน้อยอ่อน บุญจาติก่อนนำหนา อันนางสุจาดาใฝ่เอื้อ หื้อผีเสื้อเจ้นบ้านเจ้นเมือง ตังผีดงเหลืองป่าเซา มาอยู่เฝ้ารุมรา บ่มีโรคาพยาธิอันใดมาถูกมาต้อง จ๋ำเริญบานขึ้นใหญ่ ฮู้แจ้งไขว้กำคน มีก๋ำลังต๋นหลายหลาก เต้าร้อยจ๊างหากเป๋นทลา ส่วนขุนอินตาอยู่ฟ้าเล็งผ่อนาจุมปู ยินอินดูบ่แล้วยังเจ้าหน่อแก้วบุญนา ก็เสด็จลงมาตี้ใก้ สอนเสี้ยงไขว้มนต์ยาม หน่อขุนธรรมน้อยนาฏ ผญาอาจเหลือคุณ ก็จ๋ำมนต์วิเศษ ตังสัตรเปตโอนันนา ขุนอินตาใจ๋จื้นสู้เจยบาน จึ่งปั๋นดาบเจียงคานเลิศแล้ว คือดาบแก้วสลีกัญชัย หื้อหน่อจอมไตรบุญใหญ่ได้เมียดไว้กับต๋น ว่าเป๋นดาบมงคลอันประเสริฐ เตจะเลิศเหลือใจ๋แล้ว ก็ไขบอกเล่าเถิงเจื้อเผ่าวงศา ลำดับมาตั้งแต่ต้น ติดสืบส้นเถิงป๋าย หื้อต๋นคำจายอ่อนน้อย ฮู้ถี่ถ้อยจุประก๋าน แล้วจ๋าหวานต้านต่อว่า ดูราเจ้าหน่อบุญมี ยังมีม้าดีผาเสริฐ เป๋นม้าเลิศอัจนัย จักไปไก๋ไปไกล ย่อมไปได้สัพพัน เกิดร่วมวันเตียมเจ้า ต๋ามบุญเก่าปามา บัดนี้นาต้านเจ้าตูนผาบเต้าเวียงใจ๋ หื้อนำไปเลี้ยงไว้ก๋างต้งใหญ่ไก๋ต๋า กันผาถนาใค่ได้ จุ่งเอามาใจ๊ต๋ามใจ๋ บ่ใจ้ม้าใผแต่เล่า หากเป๋นม้าเจ้าแต๊ดีหลี กั๋นไขว่าตี้เสียงขาด เต๊าธิราชอินตาก็รีบลาปิ๊กคืนสู่ยังตี้อยู่สวงสวรรค์ก็มีหั้นแลนา เมื่อนั้นสุริยะกุมารหน่อเน่าก็จวนอาลักษ์เจ้าเตรียมใจ๋ออกเตียวไปรีบหาว เถิงด่านด้าวแดนนาก็หันม้าแก้วตั๋วเลิศแล้วเจียงจีน ต๋ามขุนอินทร์เปิ้นบอกไว้ หมายต๋ามกำจายบ่จ๊า แล้วเจ้าก็ขึ้นขี่ม้าบัดเดี่ยว เปื้อปอกเหลียวปิ๊กคืนสู่ยังตี้อยู่แดนต๋น ส่วนจุมคนเลี้ยงม้าอันหันต่อหน้ากองต๋า ว่ามีดีขาอาจกล้าขึ้นขี่ม้าปาไป เขามีใจ๋โขดหมาย ออกแล่นไล่ตวยหลัง ฮ้องเสียงดังสะเซ้าสนั่นด้าวอาณา ว่าฉันใดจาเด็กน้อยใจ๋จ๊าถ่อยมัวดำ บ่ต๋ามธรรมแบบเบา ลักเอาม้าเจ้าเหนือหัว กันมึงกั๋วความนา จุ่งปิ๊กขึ้นมา มาเอาม้ามาปัน หน่อขุนธรรมกิ๋นกูก็จอดอยู่บัดเดี่ยว แล้วก็จาเหลียวบอกเล่าว่า ดูราสูเจ้าตังหลาย กันสูกั๋วต๋ายความหน้า จุ่งรีบแล่นกว่าคืนหลัง กันบ่ฟังกูจักกล่าว หื้อน้าวคอฟัน หื้อดับขันธ์ม้วยมอด บ่หื้อรอดคืนไป กันจาไขเมี้ยนแล้ว ก็แกว่งดาบแก้วสลีกัญไชย รัศมีใสวาวาบ ปอสราบสายต๋าแล้ว ใค่จ๋าบอกเล่าว่า กูเป๋นลูกเจ้ามหาวงศ์ เจ้าหอโขงผาสาทในห้องราชโกสีย์ราชธานี สูจุ่งหนีปิ๊กคืนสู่ยังตี้อยู่เรือนต๋น จุมหมู่คนเลี้ยงม้า ตกขับป่าเหลือหลาย ต่างก็กั๋วต๋ายมุบมู บ่อาจอยู่นานไป ก็เร็วไวรีบหาวปิ๊กคืนสู่ด้าวปาลา ไปตูลสาขับไว้บอกเต๊าไท้ต๋ามมีเจ้าปุรีธิราช ฟังถ้อยว่าสุดป๋าย โกธาหลายนักแก่ บ่กึ๊ดแผ่ยาวไก๋ ก็เรียกขุนเตรียมใจ๋ยศใหญ่ มาอยู่ใก้บัดเดี่ยวแล้ว รีบเร็วกล่าวจี๊หื้อแจ้งถี่ขียา ว่ามีเด็กขาน้อยอ่อน บ่ฮู้อยู่ตี้แดนใด ถือสลีกัญไชยเถียนกล้า มาลักเอาม้าอัสดร แห่งต๋นภูธรกูเต๊า ตี้นอกด้าวเวียงไจย สูจุ่งไวอย่าจ๊า ยกพวกก้าไปปัน แล้วแตงฟันฟักฟาด ตัดคอหื้อขาดเป๋นผี อย่าหื้อตันหนีลี้รอด ป๊นจากขอดมรณา ขุนต่างต๋าผู้เฒ่าฟังเต๊าเจ้าจาไข ก็หันใส่แจ้งถี่ บ่มีตี้สังกาว่าเด็กปาลานั้นไส้ แม้นลูกเต๊าไท้ผู้มี อันนางกาลีบาปเศร้า คืออย่าเฒ่ากาไว้ หื้อคนในแคว้นใจ๊เอาใส่ไหไปฝัง รอยบุญยังปางก่อนมาไล่ต้อนตวยตัน จิ่งบ่ดันบ่ดับขันธ์ม้วยมอด ได้อยู่รอดเป๋นคน ก๋านว่าต๋นมันใหญ่ฮู้แจ้งไขว้ขียา เตี้ยงโกธาโขดกา ยับกูไปฆ่าวำวาย ควรยกหลีป๋นหลายใจ๋ อย่าไปรบผาบแต่งฟัน บ่หื้อมันตันได้เป๋นต้าวไท้ผาบปารา คุณต่างต๋าห้าวหาญสุดเสี้ยงขาด คะนิงในก็เร็วไว ก้มเกล้าไหว้ต้าวเจ้าผู้มี ว่าข้ายินดีขามใจ๊ ต๋ามตี้ต้าวไท้ปงปัน จักไปฟันค่ำคา ยังละอ่อนเด็กน้อยจ๊าปาลา ตัดหัวมายามเจ๊า ก้อยกิ๋นข้าวยามตอน หื้อพระภูธรได้ผ่อ หันแจ้งต่อสายต๋า กั๋นตูนสาสุดซ้อย ขุนเฒ่าถอยจังไร ก็เร็วไวย้ายบาทลงจากผาสาทผางกา เรียกโยธามวลหมู่มาพร้อมอยู่สัปปัน แล้วก็ปากั๋นยกพราก ออกไปจากเวียงใจ๋ กั๋นกล้าไก๋ไปรอดเถิงตี้จอดเซาซา แห่งหน่อพุทธาอ่อนน้อย ขุนใจ๋ถอยสามาน ก็หื้อลิปนหารน้อยใหญ่ แวดล้อมไว้จุก้ำจุปาย ย้อนใจ๋หมายใค่ฆ่า ยังเจ้าหน่อหล้าบุญมี บ่หื้อตันหนีหลีกลี้ ไปสู่ตี้แดนใด หน่อจอมไตหนุ่มเนา หันขุนเฒ่าทารน ยกลิปนน้อยใหญ่ มาแวดไว้นำหน้า จึงใค่จ๋าถามเล่าว่า สูเจ้าตังหลาย จักผันผายรีบฮาวไปสู่ด้าวใดจา ฉันใดมาอยู่ไกล มาแวดเฮาไว้จุก้ำจุปาย เฮานี้หมายใค่ฮู้ สูจุ่งกล่าวต๋ามมี ขุนกาลีใจ๋เศร้า ก็ตอบเล่ากำไปว่า ดูราเด็กจังไรอ่อนน้อย เจื้อจ้าถอยสามาน มึงใจ๋หาญกล้าหยาบ ลักเอาม้าอัสดร แห่งต้าวภูธรยศโยด มึงมีโต้ษเถิงต๋าย ต้าวบุญผายยศใหญ่ จึงแต่งใจ๊กำมา หื้อตู๋นี้นามาฆ่า หื้อมึงคว่ำหน้าวำวาย มึงอย่าหมายหลีกลี้ ไปสู่ตี้แดนใด เตี้ยงดับใจ๋ม้วยมอด จีวิตถอดเป๋นผี นอนธรณีแผ่นหญ้า ด้วยดาบกล้าคมบาง เจ้าบุญขวางอ่อนน้อย ก็ตอบถ้อยกำไป ว่าดูราขุนต่างต๋า ใจ๋ยศใหญ่ ใจ๋บอดใบ้ปารา สูนี้นาแก่เฒ่า ย้อนกิ๋นข้าวมานเมินมานาน บุญสมปานบ่สร้าง เอาตั๋วห่างตางบุญ สร้างแต่บาปหนุนติดต่อ ถมปานป้อนำนา กูจักจากล่าวจี้ หื้อแจ้งถี่ต๋ามมี ม้าตั๋วนี้นาเล่า บ่ใจ้ม้าเก่าเดิมมา บ่ใจ้ม้าพญาเจ้าฟ้า เกิดพร้อมหน้าเตียมต๋น หากเป๋นม้ามงคลผาเสริฐ มาบังเกิดเตียมกู จุมหมู่สูบ่ฮู้ อย่ากล่าวอู้ยาวไป สูจุ่งไวอย่าจ๊า รีบแล่นกว่าคืนหลัง กั๋นบ่ฟังกูกล่าว กูจักน้าวคอฟัน หื้อสูดับขันธ์ก้อยกาด ละลูกน้อยเมียแปง หื้อตุ๊กข์แฝงโศกเศร้า เป๋นกำพร้าหมองผาน ขุนใจ๋หาญผู้เฒ่าได้ยินเจ้าไขจ๋า โกธาดำขดไหม้ ก็บอกไพร่ไต้โยธา ผู้ปาลาฮึกหยาบ เขารบผาบบัดเดียว เจ้าก็รีบเร็วบ่จ๊า แกว่งดาบกล้าสะหลีกั๋นใจ๋ เป๋นรัศมีใสวาวาบ หื้อสลาบสายต๋า จุมโยธามักเต้า บ่อาจเข้าผจญ ต๋ามืดบนเจ็บแสบ ตังดังฟ้าแมบแสนดี หน่อมุนียศใหญ่ก็สวดใส่คาถา มีกุณนานาองอาจ เป๋นบ่วงขบาทสุปรรณ เข้ามัดหวั่นขุนเก๊า สี่คนเล่าเป๋นหมาย มัดจ่องหลายเสียงไขว่ ดิ้นบ่ได้ไปได้ ลวดล้มลงไปบ่จ๊า นอนเหนือฝุ่นหญ้าดินทราย หลีปนหลายน้อยใหญ่ กันเขาได้เล็งหัน ก็ปากั๋นยาวเยือกใจ๋ ความเขือกกั๋วต๋าย ลวดบ่หมายผาบสู้ แล่นสะสูสะสน ต่างถอยหนรีบฮ้าว เข้าสู่ด้าวเวียงใจ๋แล้ว ก็ไปขาบไหว้บอกต๊าวไท้ต๋ามมี เจ้าปุรีฮู้ข่าวก็โขดฮ้าวนำนา รีบยกโยธามามวลมาก ออกไปจากเวียงใจ๋ กันว่าไปรอดแล้วตี้เจ้าหน่อแก้วบุญมี ก็เสกมนต์ดีองอาจ แก้บ่วงขบาทตันต๋า สี่เสนาขุนใหญ่ ก็ลุกได้สะปัน แล้วก็ปากั๋นรีบฮ้าวมาไหว้ต๊าวผู้มี เจ้าปุรีโขดไหม้ดั่งเอาไต้ไฟลน บอกหลีปนมวลหมู่ เขาเข้าผาบสู้บัดเดี่ยว เจ้าต๋าเขียวยศยาว ฮู้ว่าต๊าวปิต๋ายกโยธาออดอาจกล้า เปื้อจักมาฆ่าตังยังต๋น บ่หื้อถอยหนแล่นกว่า หรือหลบหลีกหน้าไปไหน เต้าคะนิงในกึ๊ดรอดเถิง ผียอดผีเมือง ตังผีดงเหลืองพายเผต ไขว่จุเขตอาณาวาสู เจ้าตังหลายจุ่งมาอย่าจ๊า พร้อมถ้วนหน้าสะปัน แล้วก็ปากั๋นมัดไว้ยังไพร่ไต้โยธา เว้นพญาเจ้าจ๊าง ใผอย่าอ้างราวี หมู่เผตผีตั๋วหน้า ฮู้แจ้งข่าวสัญญา ก็ปากั๋นมาบ่จ๊า พร้อมถ้วนหน้าบัดเดี่ยว แล้วรีบเร็วมัดไว้ยังไพร่ไต้หลีปน อันทารณฮาวหาด โดยบ่วงขบาทหึกหนา เว้นแต่พญาองค์ใหญ่ หื้อสูได้สวัสดี หื้อริปนมีตั๋วดาว ตั้งต๋าต่างก็ล้มเต้าเต็งกั๋น บ่วงบาทหวั่นมันอำมัดแก่น สองแขนแน่นติดตั๋ว จักยกหัวยินยาก ตุ๊กข์ลำบากเหลือใจ๋ แก้ฉันใดก็บ่ได้ ปากั๋นนอนก๋องไขว่เหมือนขอน เต๊าภูธรธิราชก็รีบสวดพิมล เป่าหลายหนลืมเล่า ก็เหมือนดังเก่า เป่าบ่ดอกบ่ได้ บ่วงขบาทถอนออกยาก ซ้ำแน่นลำบากเหลือใจ๋ โยธาในน้อยใหญ่ อือข้างไขว่อาณา เต๊าพญาธิราชใส่จ๊างสารปาย ตั๋วใจ๋หาญอาจกล้ามาต่อหน้าเร็วไว ไขกำไปต่อถอย ว่าดูราเด็กถ่อยสามานย์ มึงอวดหาญองอาจ ใส่บ่วงขบาทมนยา หื้อโยธากูเต๊าล้มลงเต๊าเต็มสนาม กูขอจามลองผ่อหื้อแจ้งต่อสายต๋า เอาธนูนี้นาวิเศษ ผาบจุเขตแดนดิน แม้นขุนอินทร์จ้วยไว้ บ่ห่อนได้ดังหมาย มึงเตี้ยงต๋าย เป๋นผีเป๋นแก่น บ่แล่นผะหนี กันไขว่าตี้เสียงขาด เต๊าธิราชใจ๋ไฟก็ยกธนูใจ๋เกยใจ๊ ยิงเข้าใส่กุมารสัพพัน เสียงดังนั้นมีก้องสนั่นฮ้องดงขวา แผ่นดินค้างไหวหวั่น ต้นไม้ก็จ๋นปอสั่นกวัดไกว ปืนเตียมใจ๋นั้นเล่าก็บ่ถูกเจ้ากุมาร ก๋ายเป๋นโภชนะอาหารลูกไม้ ตูกตี้จิ่มไก่ใหญ่ๆ เจ้าบุญผายยศใหญ่ก็เสกใบไม้ดินทราย ปิดบังเกิดก๋ายต่อหน้า เป๋นหอกดาบกล้าปืนยา ตกลงมาสะสาดจากอากาศไปบน ก็บ่ถูกต๋นแห่งเต๊าผู้ผาบด้าวปาลา ตกลงมาตี้ใก้ก๋ายเป๋นดอกไม้ดวงบาน ขุนใจ๋หาญห้าวหาญก็กึ๊ดขวาดคะนิงในว่าธนูเตียมใจ๋นั้นเล่า แต่เมื่อก่อนเก่าเดิมมา ยิงแผวดอยผาน้อยใหญ่ ยิงเสียงไขว้จุ๋นดอยปังบัดเดียว ยิงดงเขียวป่ากว้าง ไม้ล้มเป๋นหว่างสุดต๋า ศึกปาลาหาดเฮา บ่ว่าอยู่ด้าวแดนใด ตังตี้ไก๋และใก้ย่อมยิงได้ดั่งใจ๋ บัดนี้เอามายิงละอ่อนน้อยอยู่ไก๋บ่อนต่อต๋า สันใดจาแก้วกล้าดปืนประหลาดเสียไก๋ แม้นยิงไปจะใจ๊ก็บ่ถูกละอ่อนได้ดั่งหมาย รอยเด็กจายผู้นี้เป๋นเต๊าเจ้าอินตา หรือเป๋นผีดงหนาอาจกล้า หรือเป๋นยักษ์อยู่ป่าดงเย็น หรือเป๋นผีเข็ญพายเปรต แถลงเปรตมาจู ควรถามดูหื้อถี่หื้อเสี้ยงตี้สังกา แม้นกูมรณามุบมู่ ดีกว่าอยู่เป๋นคน กันถอยหนป้ายก้าน คนเตี้ยงกล่าวต้านนินตาว่ากูนี้ มีเตจาตกถอยก้านละอ่อนน้อยแดนไก๋ เจ้าหอใจ๋ยศใหญ่ก็เข้าไปใก้บัดเดียว แล้วจ๋าเหลียวต้านต่อว่า ดูราเด็กน้อยอ่อนไก๋ต๋า มีก๋ายางามอาจจบฉลาดเหลือคน มึงอยู่หนแห่งห้องประเทศต้องแดนไก๋ สายวงศ์ใหญ่ป้อแม่มีเจื้อจื้อสังจา หรือเป๋นเตวดาอยู่ฟากฟ้า หรือเป๋นยักษ์เผตกล้าดงเย็น แถลงเปรตมาสู่เขตเวียง ใจ๋เราสงสัยใค่ฮู้ ขอกล่าวอู้ต๋ามมี ก็มีโดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะฮ้องเหตุยังเจ้ามหาวงศ์ผูกถ้วนเก้า ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเจ้ามหาวงศ์แตงอ่อน ตี้อาตมาได้เตสน์เตสนาไปในทำนองแบบปื๊นเมืองเหนือก็จบลงไป พ่อออกศรัทธาญาติโยมตังหลาย ตี้อาตมาได้เตสน์จบลงไป จะขอกล่าว จะขอสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้ลูกของเจ้ามหาวงศ์ตี้เกิดจากนางแตงอ่อน ได้ประสูติออกมา นางกาไวเอาลูกจระเข้มาแตนนั่นแหละ แล้วก็เอากุมารคนเนี้ยไปใส่ไหไว้ แล้วเอาไปฝังไว้นอกเมือง เตวบุตรเตวดาหันอู้เหตุก๋ารณ์ทุกอย่าง ลงมาจ้วย ลงมาจ้วย ส่งนางเตวดาจื้อว่าสุจดานะ เอามาเลี้ยงไว้ เอามาเลี้ยง ตลอดเถิงนางเตวดาคนนั้นก็ไหว้วอนต่อผีสางนางไม้ตี้อยู่ในป่ามาจ้วยกั๋นเลี้ยงกุมารนี้กำ เนรมิตปราสาทเป๋นตี้อยู่ เตวดาอารักษ์ตังผีสางนางไม้จ้วยกั๋นผ่อกอยกุมารคนนี้ วิสุกรรมขอร้องหื้อมาจ้วย ได้มาจ้วยตลอดเถิงใหญ่ขึ้นมา ได้มาจ้วยสอนศิลปวิทยาต่างๆ นานา จ๋นจบจ๋นสิ้น พร้อมกับมอบดาบสลีกัญชัยหื้อเป๋นตี้ไว้ป้องกั๋นสดตั๋ว มอบไว้ตี้เจ้ากุมารอยู่ในป่าในดงนั้นน่ะ ในตี้สุด มอบม้า มอบม้า ว่าบอกว่าม้ามีอยู่ตี้ลานต้งหั้นเน่อ ม้าตั๋วเนี้ยก็เกิดมาเป๋นกู้บุญกู้บารมีของเจ้ากุมาร เตวดาบอก เดี๋ยวนี้อยู่ตี้ก๋างต้งนาต้งหญ้าปู๊น วิสุกรรมบอกว่าถ้าเจ้าต้องก๋านม้าอาจานัยตั๋วนี้นะ หื้อไปเอาตี้ต้งฮะ เป๋นเกิดมาวันเดียวกั๋นกับเจ้ากุมาร บัดนี้เจ้ากุมารใหญ่โตขึ้นมาเต๋มเป๋นหนุ่มเต๋มตั๋ว ก็ไปเอาม้า ก็ไปเอาม้าตี้อยู่ก๋างต้ง ทีนี้มีคนผ่อกอยม้านั้น แท้ตี้จริงแล้วเป๋นม้าตี้เปิ้นดลบันดาลหื้อมาเป๋นกู้บุญบารมีของเจ้ากุมาร คนบ่เข้าใจ๋หาว่ากุมารเนี่ยไปลักม้านะ หาว่าไปลักม้ามา เขาหันม้าอยู่ตี้หั้น แล้วมีคนเฝ้าอยู่ เขาก็ตวยกั๋นมาล่ะ ตวยกั๋นมาหากุมาร กุมารก็บอกว่ามันเป๋นม้าของกู้บุญบารมีของข้า เขาบ่เจื้อ โอ้ จะสู้รบกับเจ้ากุมารกา โอ้ เจ้ากุมาร สูเขาจะลองดีก็มาแหละ มาแหละ เจ้ากุมารใจ๊นาคบ่วงบาศมัด ใผเข้ามาใจ๊ทรมานด้วยนาคบ่วงบาศ ข่าวลือว่าเจ้ากุมารคนนี้ประกาศว่า ข้าเนี่ย ใผจะมาทำลายบ่ได้เน่อ ข้าเป๋นลูกของพญามหาวงศ์นะ อี้หรอ เจ้าบ้าน เจ้าบ้านเจ้าเมืองตี้หันเจ้ากุมารมาเอาม้าไป หาว่าเปิ้นมาลักม้า แล้วมาอ้างลูก เป๋นลูกของมหากษัตริย์ เขาก็นำเรื่องนี้แหละ นำเรื่องนี้ไปบอกไปกล่าวหื้อแก่เจ้ามหาวงศ์ เจ้ามหาวงศ์ผู้ครองเมืองโกสีย์ได้รับทราบ อู้ มันเป๋นใผตี้ไหนมาอ้างจื้อว่าเป๋นลูกเป๋นหลานข้า ใจ๊เสนาอามาตย์ไป ลองไปก๋ำจัดละอ่อนคนนี้ลอ เออ ไปฆ่าเน่อ เออ มันใผตี้ไหนมาอ้างเป๋นลูกเป๋นหลานข้า เสนาอามาตย์ฮู้ ก็ไป เมื่อไปสืบไปถามดู โอ้ มันเป๋นลูกของเจ้ามหาวงศ์แต๊เลย ตี้นางกาไวใจ๊หื้อหมู่ข้าตังหลายเอาไปฝังไว้อะ เดี๋ยวนี้ยังมีชีวิตอยู่ลูนี่ ปะโธ่ ฮ้อนอกฮ้อนใจ๋ไปเถิงหมู่อามาตย์ตังหลายแหละ ถ้าขืนหื้อเจ้ากุมารคนนี้มีชีวิตอยู่ต่อไปนี่นะ ข้าจะต้องเดือดร้อน ตู้เถิงต๋ายเน่อ ปะโธ่ เขาฮู้แล้ว เมื่อก่อนนี้เขาได้รับจ้างจากนางกาไวโล ได้เงินได้ทองจากนางกาไว รับใจ๊นางกาไว บ่าเดี่ยวนี้เรื่องราวผุดขึ้นมาอย่างอี้ โอ้ เจ้าคนนี้ยังบ่ต๋ายนี่ นี่ โอ้ ลูกของตี้เอาจระเข้ไปแตนน่ะ แล้วก็เอาลูกนางแตงอ่อนเนี่ยมาใส่ไหว่าเอามาฝัง อามาตย์มีความหันกุมารคนนี้ยังมีจีวิตอยู่ ปากั๋นเข้าแวดล้อมตึงสี่ทิศน่ะ บ่หื้อหนีไปไหนน่ะ เอาละ ถ้าหนีไปไหนมันบ่รอดแน่ จะต้องก๋ำจัด ต้องตัดคอหื้อได้ ต๋ามตี้พญาเปิ้นสั่งมา เอาแวดล้อมเยียะอย่างใด ห้อมล้อมอย่างใด อามาตย์ตังหลายสู้รบอย่างใด ยิงอย่างใดมันก็ตึงบ่ถูก ยิงอย่างใด เจ้ากุมารหันว่าจะเป๋นอันตรายอย่างใด ก็เลยใจ๊นาคบ่วงบาศอย่างเก่านั่นแหละ ใจ๊นาคบ่วงบาศมัด มัดหมู่เสนาอามาตย์ตังหลาย หมู่ตี้รอดไป ปิ๊กไปเล่าหื้อแก่เจ้ามหาวงศ์ มันจะหาย มันจะดีสักมอกใด เจ้ากุมารคนนี้ เจ้ามหาวงศ์กึ๊ดในใจ๋ แต่บ่ฮู้ว่าเป๋นลูกของตั๋วเอง เจ้ามหาวงศ์พร้อมโดยเสนาอามาตย์ เมื่ออามาตย์ไปเล่าหื้อฟังดังอั้นก็รีบมาแหละ รีบมา รีบมาเพื่อจะกำจัดละอ่อนผู้บังอาจคนนี้มาอ้างเป๋นลูกเป๋นหลาน เสนาอามาตย์สู้รบจ๋นปอก๊าน ขอต้านพญาจ้วย ส่งก๋องทัพมาจ้วย ถูกนาคบ่วงบาศมัดจ๋นดิ้น เจ้ากุมารฮู้ละ ฮู้ว่าป้อพญา ป้อของตนเองมา แต่บ่ทำลายป้อ บ่หื้อนาคบ่วงบาศเนี่ยไปผูกไปมัดยังป้อ ผูกมัดยังเสนาอามาตย์ตังหลาย จ๋นดิ้นบ่ได้ เจ้ามหาวงศ์จะถอนนะ จะถอนพิษร้ายอัน จะถอนมนต์ยำตังหลายตี้ถูกนาคบ่วงบาศ เมื่อก่อนนี้เกยใจ๊มาได้ผล แต่มาใจ๊คราวนี้ เสกอย่างใดอย่างใดก็บ่ได้ผล ยิ่งเสกหื้อคาย นาคบ่วงบาศยิ่งมัดยิ่งรัดไปติ๊กๆ ถูกคนใจ๋บาป ว่าหมู่ละหมู่นั้นนะ หมู่คนใจ๋บาปตังหลายตังปวงนะ เมื่อก่อนเกยเอาเจ้ากุมารมาฝังไว้ แต่เตวดาเปิ้นจ้วยไว้ เขากั๋วล่ะ เขากั๋วจะมาโต้ษมาเถิง ก็อยากพยายามจะฆ่าหื้อต๋าย เจ้ากุมารบอกหื้อแก่เจ้ามหาวงศ์ว่า ข้านี้บ่ใจ้ใผตี้ไหนเน่อ ข้านี้คือลูกของต้าน เจ้ามหาวงศ์ เจ้ามหาวงศ์สงสัยว่าเป๋นเหตุจาใด เจ้ากุมารเล่าเหตุก๋ารณ์หื้อฟังทุกสิ่งทุกอย่าง ว่าต๋อนตี้แม่ของข้าพเจ้าคือแม่แตงอ่อน ต๋อนตี้คลอดออกมาใหม่ๆ นั้น มีนางกาไวพร้อมด้วยลูก พร้อมด้วยเสนาอามาตย์ คบคิดกั๋นในตางตี้บ่ดี เอาจระเข้น้อยๆ ไปวางแตน แล้วเอาข้าใส่ไหมา เอามาฝังนอกเมือง มีผู้มีบุญวาสนาเตวบุตรเตวดามาจ้วยข้าไว้ เจ้าจงได้ทราบฮู้ไว้นะ บอกหื้อป้อ ป้อมีความเข้าใจ๋ เถิงเรื่องนางกาไวใจ๋บาป อยากหื้อลูกได้ดิบได้ดี วางแผนต๋อนเกิดเอาจระเข้ไปแตนหื้อ รังเกียจยังนางแตงอ่อน ไล่นางแตงอ่อนออกจากบ้านจากเมืองไปอย่างบ่มีเหตุผล บัดนี้ข้ายังมีบุญมีวาสนา มีเตวดาได้มาจ้วยชุบจีวิตข้าไว้ ต้านพญาคงปอฮู้ เมื่อลูกมาอู้มาฟังหื้ออย่างอั้น ว่านางกาไวมีความอิจฉาริษยา มีมักใหญ่ใฝ่สูงอั้น ต้านพญาฮู้ตันที เออ เรื่องราวเป๋นอย่างอี้กา โอ้ ต้านพญามีความสำนึกในความผิดของตนเอง ปอศรัทธาญาติโยมตังหลาย ต้านพญาจะมีความกึ๊ดอย่างใด เรื่องราวของเจ้ามหาวงศ์แตงอ่อนต๋อนตี้ 9 ก็จบลงเพียงแค่นี้ ก่อยมาติดต๋ามฮับฟังกั๋นในต๋อนต่อไปเนาะ เรื่องราวของเจ้ามหาวงศ์ก็ขอยุติไว้เพียงแค่นี้ก่อน ก่อยฟังกั๋นในโอกาสหน้า สำหรับวันนี้ เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า แจ้งผลก๋านฮับฟังในต๋อนช่วงหลังนี้ 6 โมงเถิง 7 โมง เหลือเวลาแหมประมาณ 7-8 นาที โทรมาตี้ 081 289 8992 081 289 8992 นางกาไว มันจะมีความกึ๊ดความอั้น คงจะฮ้อนอกฮ้อนใจ๋ นั่งตี้ไหนบ่ติดแล้ว พ่อออกศรัทธาญาติโยมตังหลาย มาเถิงต๋อนนี้ เดือดร้อนกั๋นไปทั่วหมด เสนาอามาตย์ประชานาราษฎร์ตี้คบคิดกั๋นในตางตี้บ่ดี เจริญปอน ไหว้สาบารมีธรรมครับผม น้องเบลกา ฟังตั้งแต่ตี 5 มาแล้วครับผม ชัดเจนดีเนาะ ชัดเจนดีเนาะ ตี้ลำปางเนาะ ชัดเจน บนยวาด 106.50 ครับ โอ้ ดีละ ดีละ ขอบคุณ เจริญปอน ไหว้สาครับ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู แม่หลวงสายฝน ฟังชัดเจนดีเนาะ ชัดเจนเจ้า นี่เฟซบ่ออกแล้วมาต๋อนเจ๊าเนี่ย ฮะ เฟซยังบ่มีมันเนี่ย โอ้ ก็ยังถ่ายอยู่ ถ่ายอยู่ตลอดนะ เปิดสองสามรอบจะหามี ว่าอันก่อนนะหามีแต่ ก็คือบ่ 5 โมงนะ คือบ่ปิดนะ ตั้งแต่ต๋อนแรกจ๋นเถิงบ่าเดี่ยวนี้นะ อ๋อ นี่ว่าออกนั่นแหละ เออ จ้ะ ก็ได้ฟังกั๋นดังตังแอด นั่นกะ จ้ะ ได้ฟังตังแอดจ้ะ อ๋อ ก็ถ่าย จ้ะ ถ้าสถานีก็บ่ดีแล้วจ้ะ สถานีก็บ่ดี นั่นกะ เจ้า อ๋อ เจริญปอนเน้อ เจ้า บุญรักษา เจ้า ก็เฟซนี่บ่ได้ปิดนะ ตั้งแต่แรก เปิดตั้งแต่ตี 5 มาจ๋นเถิงบ่าเดี่ยวก็ยังบ่ได้ปิดเฟซนะ เจริญปอน ครับ ไหว้สาครับท่าน โอ้ พ่อบุญธรรมเนาะ ครับผม เวียงป่าเป้าฟังชัดเจนดีเนาะ ผมมีกรรมว่ะเนาะ โอ้ กรรม กรรมตึงหนีบ่ป๊น เดี๋ยวนี้ก็อย่าป๊นกรรมเอาเนาะ มี เออ ป๊นกรรม ป๊นกรรม คนตี้ทำกรรมบ่ดีก็จะได้ฮับกรรมบ่ดี แม่น เพิ่งได้ฮับแล้วเดี๋ยวนี้เนาะ มันตึงบ่หนีไปไหนในกรรมก๋านกระทำ ทำดีก็ย่อมได้ดี ทำชั่วก็ย่อมได้ฮับผลชั่วตอบสนอง เออ แน่นอน มันหนีไปไหน ขอบคุณพ่อบุญธรรมเน้อ ครับ ครับ บุญรักษา อยู่ดีมีสุข เจริญปอน นมัสการเจ้าค่ะอาจ๋ารย์ แม่โทรจากลำปางเจ้า ลำปาง บ้านหยังแม่ บ้านเขื่อนยางเจ้า เขื่อนยาง บ้านดงเขื่อนยางเจ้า อำเภอ อำเภอ อำเภอเมืองเจ้า อำเภอเมืองเนาะ ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า เออ ขอบคุณนะ บุญญาวาส เจ้า ฮะ บุญญาวาส สถานีตี้วัดบุญญาวาส แม่ฟังพระอาจ๋ารย์มาตั้งแต่เจ๊าแล้ว เออ 2 ชั่วโมงเนาะ เออ แม่นนะ 2 ชั่วโมง บุญรักษาเน้อแม่เน้อ เจ้า อยู่ดีมีสุข เจริญปอน ไหว้สาเจ้า โทรมาจากไหน แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปางเจ้า โอ้ ลำปาง ลำปางมาแรง เจ้า ฟังกั๋นนักหนาเนาะ บางฟังตี้วัดบุญญาวาสเนาะ ชัดเจนดีเจ้า โอ้ ดีละ ดีละ ฟังไปเรื่อยๆ เจ้า แล้ว ม่วนดี คนทำบ่ดีมันก็ต้องมีกรรมบ่ดีมาแต่ต๋ามนั้นเนาะ แม่นน่ะ แม่นน่ะ ทำต๋าม แต่ฟังมาแต่เมินน่ะ โอ้ ดีละ ตั้งแต่เรื่องสะปะสะเปะอะ แต่โทรหา ฟังไปเรื่อยๆ อาจ๋ารย์มันบ่ติดนะ มันก็เอา มันหลายมือหลายสาย มัน เนาะ เออ มันบ่ตันเปิ้น เออ แม่นน่ะ มันหลาย หลาย ดักเอาแหมกำพอได้กำได้เนาะ เออ มันก็หมดไปสองสามสายแล้วอะ เออ จับได้สักกำเนาะ เจ้า ได้กำน้อยอะ เออ ขอบคุณเน้อแม่เน้อ เจ้า บุญรักษา แม่กำลังโทรไปครั้งแรกนะเจ้า โอ้ ดีละ ดีละ พยายามต่อไป พยายามต่อไปเน้อ เจ้า มันตึงติดตึก ตั้งแต่สมัยไหนนะ จักเมินแล้วอะ นั่นกะ โอ้ เนี่ย หลายสมัยแล้วกะ เจ้า เรื่องหยังบ้าง เรื่องมาตี้พระอาจ๋ารย์เล่ามานะ เออ ได้ฟังมาแต่เมินแล้ว โอ้ เป๋นว่าได้ฟังมาเมินละ เรื่องนี้มันมี มันเป๋น มันมาเมินนะเนาะ เจ้า เป๋นลิเกก็มีว่ะ ได้ยินว่าเป๋นลิเกก็มีนะ เจ้ามหาวงศ์นี่นะ เจ้า เออ ขอบคุณแม่เน้อ เจ้า เจ้า เออ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน โอ้ย สาธุเจ้าเด้อ โอ้ โทรมาจากไหน ฮะ โทรมาจากไหน อันนี้โทรมาจากบ้านทุ่งน้อย ตำบลฝายแก้ว อำเภอภูเพียง จังหวัดน่านเด้อ โอ้ จากวัดน่าน ฟังชัดเจนดีเนาะ ตี้น่านน่ะเนาะ ครับ ครับ อำเภอภูเพียงเหรอ ตอนนี้ยังไขล่ำไขเหลียอยู่เลยเนาะ อำเภอภูเพียงเหรอ ครับ ผมภูเพียงครับ โอ้ ฟังชัดเจนดีเนาะ ตี้น่านน่ะ ครับ ชัดเจนเลย นี่ยังแจ่มใส ฟังแต่ตี 3 แล้วครับ โอ้ บุญ บุญ เจ้า ฟังกู้ถุงกู้วงกู้วันกู้วันนะครับ โอ้ ดีแล้ว ตังสถานีน่านเปิ้นก็ฮับอยู่เนาะ ครับ ฮับ ฮับหลายคนละ เปิ้นก็ฟังบ้านนี่ บ้านตุ่งน้อยนี่หลาย สถานีอยู่ตี้ แก่ของแม่ไปวัดไปวา จะฮู้กันตี้นี่หมดน่ะ สถานีอยู่ตี้ไหนก็ สถานีนี่บ้านศรีจันทร์ ศรีคำครับ นาเหลืองกา ครับ นาเหลืองนอกครับ อ๋อ ศรีคำ นาเหลืองนอก อ้าว ดีละ ดีละ ศรีคำ ดีอกดีใจ๋ว่า โอ้ ก็เดี๋ยวนะครับ เออ ถ้าติดเดี๋ยวนี้เจ้าก็ถือว่าเขาก็ติด เออ ดีแล้ว มันก็ติด พยายามมันก็ติดสักครั้งนึ่ง เนาะ ขอให้พระครูจงเป๋นร่มโพธิ์ใสหื้อลูกหลานเน่อ เออ อยากแก้วเน่อ บ้านตุ่งน้อยเน่อ อยู่มั่นขวัญยืนเน่อ ป้อลุงเน่อ ครับ ดีมีสุข บุญรักษา เจริญปอน ไหว้สาพระครูเจ้า แม่ขวัญเงินเน่อ โทรมาจากไหน จากแม่เรือนเชียงต่อ วังเหนือ ลำปางเจ้า อ๋อ มาจากวังเหนือ อีกกี้มาจากน่าน อันนี้วังเหนือ ลำปาง ฟังชัดเจนเลยเนาะ แม่เฮือนเนาะ ฟัง 90 90 เวียงป่าเป้าเน่อ โอ้ จากสถานีจากเวียงป่าเป้า ดังไปตี้วังเหนือปู้นเนาะ เจ้า โอ้ บุญรักษา อยู่ดีมีสุขเน่อแม่เฮือนเน่อ เจ้า เจริญ ให้ก๋ำลังใจ๋เน่อ เออ เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ แม่อุ๊ย แม่อุ๊ยหลง ฟังตั้งแต่ท่านพระครูเริ่มแรกแล้ว จะเขาฮู้จักนัก เออ ได้ความฮู้จะหลายเนาะ เอ้ย อย่าหมุนแต๊ แม่อุ๊ยหลงสบายดีเนาะ สบายเจ้า โอ้ หนาวก็ตั้งหลีอะ บ่หนาวเต้าใดเหรอ เออ ใค่หมายไปแล้วเนาะ หมายไปแล้ว หมายไปแล้ว ครับ เถิงเจียงใหม่ก็บ่หนาวบ่ อ๋อ ก็ปอหายปอดี นิดหน่อย ยามเจ๊าก็ นิดหน่อย บ่ายๆ ก็ฮ้อนอยู่ หนาวไหมเจ้า พระท่านพระครู นั่นนะ บ่ายๆ ก็ฮ้อนอยู่ เจ้า เจ้า บุญรักษาเน่อแม่อุ๊ยเน่อ เจ้า อยู่ดีมีสุข แม่อุ๊ยหลงจากลี้วะ เจริญปอน ไหว้สาเจ้า ท่านพระครู ฟังอยู่เน่อ จากลำปาง บ้านไหล่นาน้อย แม่น้อยอุทุลีเจ้า อำเภอหยังก็แม่ อยู่อำเภอหยัง อำเภอเมืองเจ้า โอ้ อำเภอเมือง อำเภอเมืองลำปาง ฟังจากวัดบุญญาวาสเนาะ เจ้า เจ้า ฟังบุญญาวาสเจ้า โอ้ ขอบคุณเน่อแม่อุ๊ยเน่อ เจ้า เจ้า ไหว้สาเจ้า ยินดีมีสุข บุญรักษา ขอสายสุดท้ายนะ เจริญปอน ไหว้สาท่านพระครู โอ้ วันนี้สนใจ๋แต๊ๆ ฟังจ๋น เออ ฟังตี 5 มาก่อแม่จันสม เจ้า เดี๋ยวนี้เฟซดีอยู่ก่อ อันนั้นก็ฟัง อันนี้ก็ฟัง เดี๋ยวนี้หันเฟซดีอยู่เนาะ เจ้า เฟซดีอยู่ เออ กี้แม่หลวงสายฝนว่าบ่ดี ฟังดีอยู่ตวยนี่เปิด เออ แม่ตี้สันก๋ำแปงเปิ้นดีอยู่นะ แม่หลวงสายฝน ตังสันก๋ำแปงเปิ้นดูเฟซอยู่เน่อ เจ้า เออ อยู่ดีมีสุขเน่อตุ๊ลุงเน่อ เออ บุญรักษานะแม่อุ๊ยจันสมเน่อ เจ้า วันนี้ไปกาดก่อ วันนี้บ่ไปเจ้า อ๋อ บ่ได้ทำน้ำผักกา เจ้า ยังไงครับ โอ้ ยังพักผ่อนพ่อง โอ้ ขอสายสุดท้ายมาละ เจริญปอน ไหว้สาครับ โทรมาจากไหน ป้อหนานประเสริฐ โอ้ ป้อหนานประเสริฐ โทรมาจากน่าน จังหวัดน่านครับ ติดตามรับฟังตุ๊ลุงอยู่ตลอดนะครับ ฟังชัดเจนในป้อหนานเนาะ ครับ โอ้ ป้อหนาน โอ้ ชัดเจน ฟังเทศน์ก็ม่วนดีครับ โอ้ ขอบคุณเน่อป้อหนานเน่อ มันก็กินอกกินใจ๋ดีครับเนาะ โอ้ บุญรักษา ขอตุ๊ลุงได้อยู่เย็นมีสุข เออ อย่ามีโรคภัยเบียดเบียนนะครับ เออ เจริญ ใส่ลูกหลานไปครับเด้อ เจริญปอน อาตมาได้ใจ๊เวลามาปอสมควร ขอนำรายการนี้จากไปก่อนเน่อ ขอปบปะกั๋นในโอกาสหน้า วันนี้ขออำนวยอวยปอนหื้อกับศรัทธาทุกท่าน จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา จงมีอายุวรรณะสุขะพละเหมือนกั๋นจุคู่จุคน อายุวัณโณสุขังพลัง ช่วยหนุนญาณ